হিংসা করা ভালো নয়, হিংসায় মানুষ নষ্ট হয়, কইরানি, ধ্বংস হয়। কউক্কা, হিংসা করা ভালো নয়, হিংসায় মানুষ। إياكم والحسد، فإن الحسد تأكل النار كما تأكل النار الحطب। সূরা ফালাকর মাঝে আমরা পড়িয়ার, ومن شر حاسد, হকলে পড়উক্কা আয়াতটা একবার। পড়ছইন নি? ومن شر حاسد إذا حسد। হাসাদ, হা সিন দাল, হাসাদ শব্দর অর্থ অইলো হিংসা। হাসাদর অর্থ হিংসা। ই আয়াতো কিতা আল্লায় হিকাইরা আমরারে অর্ডার দিয়া, যে তুমিতাইন দুনিয়ার মাইনষে আমার গেছে অউ আয়াত দিয়া পানা চাও, ومن شر حاسد, হাসিদ অইলো হিংসাকুর। হাসিদ অর্থ হিংসাকুরর হিংসার ক্ষতি থাকি আল্লাহ তুমার গেছে আমরা পানা চাইয়ার। দেখরানি কত বড় কথা কইছইন। হিংসাকুরর হিংসার ক্ষতি থাকি কার গেছে পানা? আল্লার গেছে। আর হিংসার আগুইন যেইন নিবাইলিতা পারছইন, এইন অইগেছইন আল্লার ওলি। হিংসা যার ভিতর থাকি মিটি গেছে গিয়া, এইন অইগেছইন নবীর সবচাইতে শ্রেষ্ঠ উম্মত। মাত বুঝাইতাম পারছি নি? তে এখন হিংসা সম্পর্কে থুড়া আর কথা কইলাই। এক বেটার ভিতরে হিংসায় ভরা আছিল। মাত বুঝছইন নি? একজনে গরম চিনে না, তে তারে বরফ আতো দিয়া কউক্কা, অউ অগুর বিপরীত যেটা অইলো গরম। আচ্ছা যাউক, ইটা মিছাল না দিলে আপনারা বুঝবা। তো হিংসায় তার ভিতর ভরা, বুঝছইন নি? তার হকলতা অইতো, কিন্তু লাগা ঘরর বেটার কুন্তা অইতো না, ইখানে দেখতো পারে না। অউ একদিন করলো কিতা, আল্লার হুকুমে খিজির আলাইহিস সালাতু ওয়াস সালামর লগে তার দেখা অইগেলো। হিংসাকুরর। কার লগে? দেখা অইগেলো। দেখা অইলো তে ধরলো তানরে খুব আঞ্জা করি। ধরিয়া কইলো, "আপনে মুস্তাজাবুদ দাওয়া, আপনার দোয়া কবুল অয়, আপনে আমার লাগি একটা দোয়া করিয়া দেউক্কা।" বুলে, "অয়, তুমার লাগি একটা দোয়া করমু।" "কুন বিষয়ে দোয়া করতাম?" বুলে, "আমার লাগা ঘরর বেটার যুদি এক কিয়ার অয়, তে আমার দুই কিয়ার। হিগুর একতলা অয়, তে আমার," মাতলা না। "তার যুদি গাড়ি একটা অয়, তে আমার, মানে আমি উপরে থাকতাম।" খিজির আলাইহিস সালামে দোয়া করিলা, দোয়া কবুল অইগেলো। হি বেটায় কয়দিন বাদে লইছে জমিন এক কিয়ার, তার ঘরো আইয়া রেজিস্টারি দলিল লইয়া পৌঁছিছে দুই কিয়ারর। কবুল অইছে নি দোয়া? মাতউক্কা। হিগিয়ে লইছে গাড়ি একটা, কয়দিন বাদে তার দুইটা গাড়ি বাড়িত আইয়া উঠিছে, কাগজ ফিনফিনা কাগজ সহ। দোয়া কবুল অইছে না নি? হিগিয়ে বিল্ডিং তুলছে, একতলা ফুরাইছে, ছাদ ঢালাই করিয়া হকলতা কাম কমপ্লিট করছে। বেটা রাইত ঘুমাইছে, বিয়ানে উঠিয়া দেখে তার দুতলা বিল্ডিং অইগেছে। মাত বুঝরা না? দোয়া কবুল অইছে নি? হের একটা অইলে তার অইতো দুইটা, অর না নি? কয়দিন বাদে হি বেটায় আছাড় খাইয়া পাও এখান ভাঙ্গিলিছে, তান ভাঙ্গি গেছে দুখান। আশার ব্যাপার নি? হের ভাঙছে আর তার ভাঙছে দুখান। তার তো ডাবল অইতো না নি? আরো কয়দিন বাদে হি বেটার গেছে গি চউখ একটা, তান গেছে গি দুইওটা। মাত বুঝছইন না? দুইওটা গেছে না নি? কয়দিন বাদে আবার খিজির আলাইহিস সালাম আইছইন, আইয়া কইলা, "আমি খিজির বা।" বুলে, "আমারে কিতার সর্বনাশ করছইন?" বুলে, "আমি সর্বনাশ করলাম কিলা? তুই কইলে তোর লাগা ঘরর বেটার এক অইতে তোর দুই অইতো।" মাত হাছা নায় নি? অইছে না নি? তার গাড়ি একটা, তুমার অইছে দুইটা, তার অইছে এক কিয়ার, তুমার অইছে দুই কিয়ার, তার অইছে একতলা, তুমার অইছে দুইতলা, তার গেছে এক ঠেং, তুমার গেছে, তার গেছে এক চউখ, তুমার গেছে দুই চউখ। হে, আমি অখন চলতাম কিলা? বুলে, "তুমি না কইছো তুমার ডাবল অইতো?" বাড়ছাও আরো বউত্তা আছে। হিংসা, দেখছইন নি হিংসা? হ্যাঁ? এরলাগি হিংসা করইন না যান। আপনার দুশমনর লগেও আপনে হিংসা করার দরকার নাই। ই কথাটা আমরারে আল্লায় হিকাইয়া দিলাইছইন। দুনিয়ার সব মানুষরে কে বানাইছইন আপনারা কউক্কা? খালাকাল ইনসানা, সারা মানুষরে আল্লায় পয়দা করছইন। খালাকাল ইনসানা মিন আলাক, নায় নি? আর রহমানু আল্লামাল কোরআন, খালাকাল ইনসানা আল্লামাহুল বায়ান। তে সব মানুষ সারা দুনিয়ার খালি বাংলাদেশর নায়, মোল্লারগাঁওর নায়, সব মানুষরে কে বানাইছইন? আল্লায়। সব মানুষে এক আল্লাহ মানের নি? অউ হুনউক্কা, জিও কইছইন না। হিন্দুয়ে মানের? তে জিও কইলা। খ্রিস্টানে মানের? তারা কয় তিন খোদা। ইহুদিয়ে মানের? তে এক মুসলমান ছাড়া, মুসলমান জাতিয়ে সারা দুনিয়াত এক আল্লাহ মানরা, এক আল্লাহর সইজদা কররা, এক আল্লাহর বন্দেগি কররা। আর মুসলমান ছাড়া যত মানুষ আছইন, ইতা সবটি আল্লাহ মানরা না, আল্লাহর বিরুদ্ধে শিরিক কররা, কররা না নি? হিন্দুয়ে মসজিদো আয় নি নমাজো? কলিমা পড়ে নি? কুরআন মানে নি? আল্লাহ মানছে নি? আচ্ছা, আপনারার গাঁওত হিন্দু থাকইন যুদিন, আর লাগাটুমা আপনার থাকে, ধান দেখইন যান গড়ে আপনার খান থাকি হিন্দুর খানো, মাতুক্কা, বেশি নেয় নি? তে আল্লায় হিংসা করলা না? বুলে, "আমারে মানছত না, তে তোর খালি ঘাস।" অইছে নি ইলা? তে ইখান দি আল্লায় কিতা হিকাইলা? আল্লায় অউ কথা হিকাইলা, আমি নিজে বানাইছি, আমারে মানতো করিয়া, আমার বন্দেগি করতো করি, আমার গুলামি করতো করি, কিন্তু আমার কান্দায় ভিড়ে না, আমারে খোদাও মানে না, এর বাদেও তার জমিনো আমি ধান বেশ দেই। কিতা বুঝাইলা? আমি যুদি তার মালিক অইয়া অতখান করলাম, তুমি তো তার মালিকও নায়, তে তার লগে ঘষাঘষি করতায় কেনে? মাত বুঝাইতাম পারছি না। মুসলমান যুদি অইয়া থাকো, ইমানদার যুদি দাবি করিয়া থাকো, তা অইলে কেউর লগে তুমি হিংসা করতায়? মাতুক্কা। করতা নি? আল্লায় পয়লা আমরার ভিতরে থাকি হিংসাটারে নির্মূল করিয়া দেউক্কা, সবে কউক্কা আমিন। না রইতো? হ্যাঁ, এখন বর্তমান দুনিয়া গরম হিংসায়, ভাইয়ে ভাইয়ে মিল নাই, মায়ে ফুয়ায় মিল নাই, হ্যাঁ, মায়ে ঝিয়ে মিল নাই, স্বামী স্ত্রীয়ে মিল নাই, খালি কিতা? হিংসা, খালি হিংসা। আচ্ছা যাউক, আমি তো হিংসার কথা কিছু মাতিলাম, তো মনো রাখইন যান, হিংসা যুদি ভিতরে রাখিয়া আপনে উহুদ পাহাড় পরিমাণ ইবাদত করিলাইন, আপনার নেকিয়ে কট্টা পাইবা নি কিয়ামতর দিন? কেনে? হিংসার একটা আগুইন, আগুইনে যেলা লাকড়িরে জ্বালাইয়া ছাই করে, ছালি করে না নি? হিংসার আগুইনে নেকিরে জ্বালাইয়া অলা সব ছালি করিলিবো, কিয়ামতর দিন একটা নেকিও পাইতা নায়, খালি আতে উঠবা। মাত বুঝাইতাম পারছি নি? তে ওয়াজ তো করইন মানষে কিছু লাভর লাগি, কিছু লাভ অয় না যুদি, তে ওয়াজ ইলা হাজার হাজার টেকা খরচিয়া অত বড় বড় আলিম অকল আনিয়া কুনু লাভ আছে? তে আজকে কিতা জানলাম যে আমরা পয়লা লাভ অইতে অইবো, আমরার ভিতরে থাকি হিংসা অগু কিতা করতাম? হরাইতাম নায় নি? যে সাধনার বলে হিংসা মানষর ভিতরে থাকি হরে, এই সাধনার নাম অইলো ইলমে তজকিয়া, আরক নাম অইলো ইলমে তসাউফ। ইলমে তসাউফে একজন মানুষরে খাঁটি মানুষ বানায়, সোনার মানুষ নায়, হীরার মানুষ বানাইয়া আল্লার কান্দা ভিড়াইয়া দিলায়। এরলাগি ওয়াজর দরকার। মাত বুঝছইন নি? তে যাই হউক, আমি কওয়াত আছলাম আসরর কথা। আসরর সুন্নতরে আমরা গুরুত্ব বুঝি কম বিধায় অনেক সময় কিতা করি না? পড়ি না। খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহিয়ে তাইন কইরা, আমার উস্তাদ মুর্শিদ খাজা উসমান হারুনির 20 বছর তান জুতা, বদনা, লুটা, অতা মাথাত করি বইছি আর তান করে করে ঘুরছি। আর ঘুরতে ঘুরতে শেষ পর্যন্ত আমি মঈনুদ্দিন চিশতি অইগেছি। মাত বুঝছইন নি? বেটায় কোচ চালায়, ঢাকা টু সিলেট, সিলেট টু ঢাকা। হের হুশে ড্রাইভার অইগেছে নি? খবর গিয়া লইয়া দেখউক্কা, আরো ড্রাইভারর লাত মুড়কর খাইছে বউত দিন। হেন্ডুবেনি করছে না? এর বাদে কিতা অইছে? ড্রাইভার। আপনে ঠিকাদার, মেস্তরি, আপনে হাজম অইগেছইন নি? না, আরো দক্ষ মেস্তরির বউত মাইর মার্কা গাইল গুইল খাইছইন, কুদাম কাদাম খাইছইন না নি? হ্যাঁ, যুগালিগিরি করা লাগছে। 2, 3, 4 বছর যাওয়ার বাদে অখন দেখা যায় বেটা ঠিকাদার, বড় বড় বিল্ডিং রাখে। পয়লা অইগেছে নি? তে কিতা বুঝা গেল? গুরু একজন ধরা লাগে। যদি গুরু ধরইন না আপনে, গুরু উস্তাদ নায় নি? আর উস্তাদর শিক্ষারে দীক্ষা যদি না বানাইন, বুঝছইন নি, বাস্তবায়ন না করইন, আপনে জীবনে কামিয়াব অইতা পারতা নায়। এরলাগি খাজা মঈনুদ্দিন চিশতিয়ে কইরা, আমার গুরু, আমার উস্তাদ, আমার মুর্শিদ খাজা উসমান হারুনির লগ লইয়া কত বছর তান জুতা বইছি? মাতলা না? 20 বছর।